푸른 안개 동투기 전부터 섬치기는 불빛을 잃었고 고요한 물결에 백고동만이 바람을 일으킨다. 묻히러 오는 여명의 끝에 갈매기의 젖은 날갯짓과 검은 타이어 목에 두른 뱃머리가 물길에 분주하다. 바람불어 너울치는 청막의 섬들 비릿한 파도에 듬성듬성 깨어나지만 보말로 얼룩진 보구에는 희망의 닻을 내리지 못했다. 주검의 노래만 둥둥 떠가는 새벽 바다는 입을 다문 채 사월의 녹슨 슬픈 파도가 되어 철석이고 자욱한 안개만이 검은 바다를 건져 올렸다. 학습지원 주검어 주검어 아멘